루카 산책을 너무 오랜만에 안했지 아이고 갔다올까? 오랜만에 아침에 갔다와 루카가 요즘에 제가 바빠서 산책을 못 시켰는데 아이고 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 우리 루카 신이 났네 아휴 루카가 너무 날고 싶었나봐요 루카 아이고 아이고 잘했어 우리 루카 아이고 너무 오랜만에 산책하지? 에이 아빠가 미안하네 응 그치 아빠가 좀 회사가 바빴어요 요즘에 아이고 아이고 자 하나 또 먹어 아이고 미안해 아빠가 답답했지 산책도 못 가고 맞아 한 번 더 갔다올까? 한 번 더 갔다오 먹고 한 번 더 갔다오자 알았지? 한 번 더 갔다오자 한 번 더 갔다오자 응 갔다와 아이고 우리 루카 신났네 아이고 우리 루카 신났네 저희까지 안 갔는데 원래 멀리까지 가는데 아이고 우리 루카가 답답했어 루카 아유 잘했어 잘했어 알았어 아빠가 미안해 어우 신났어 어우 신났어 옳지 잘했네 오늘 루카 산책 이렇게 했어요 오랜만에 아유 루카한테 너무 미안해 루카 주말에 아빠랑 놀자 밤에 안녕